కడప జిల్లా సిద్ధవటం మండలం బాకరాపేట మిట్టపల్లె గ్రామాల్లో రాత్రి గాలివాన బీభత్సం సృష్టించింది. విద్యుత్ స్తంభాలు చెట్లు కూలిపోయాయి. మిట్టపల్లి బాకరాపేట గ్రామాల్లో పలువురి ఇళ్లు సైతం కూలిపోయాయి. గాలికి పైకప్పులు ఎగిరిపోయాయి. గాలివాన బీభత్సంతో అరటి తోటలు సైతం నాశనమయ్యాయి. అకాల వర్షాలతో తీవ్రంగా నష్టపోతున్నామంటూ ఆందోళన వ్యక్తం చేస్తున్నారు రైతులు. మరోవైపు క్షేత్రస్థాయిలో తిరిగి పంట నష్టాన్ని అంచనా వేయనున్నారు ఉద్యానవన అధికారులు. పల్నాడు జిల్లా పెదకూరపాడు మండలంలోని పలు గ్రామాల్లో అకాల వర్షం కురిసింది. క్రోసూరు, అచ్చంపేట, పెదకూరపాడు, అమరావతి ప్రాంతాల్లో ఉరుములు, మెరుపులు, ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. పలు ప్రాంతాల్లో విద్యుత్ అంతరాయం ఏర్పడింది. దీంతో గ్రామస్తులు తీవ్ర ఇబ్బందులు పడ్డారు. గుడ్డలు బోకులు అన్ని జయశంకర్ భూపాలపల్లి జిల్లాలో గాలివాన బీభత్సం సృష్టించింది. రాత్రి కురిసిన అకాల వర్షం రైతులకు తీవ్ర నష్టం కలిగించింది. మహదేవ్పూర్, మహాముత్తారం, మల్హర్, పలిమెల మండలాల్లో నిన్న రాత్రి కురిసిన అకాల వర్షంతో పంటలు దెబ్బతిన్నాయి. ఈదురుగాలులు, ఉరుములు, మెరుపులతో కూడిన వర్షానికి వరి నేలవాలింది. మహాముత్తారం మండలంలో వడగళ్ల వాన కురిసింది. కొర్లకుంట దగ్గర రహదారిపై చెట్టు విరిగిపడింది. దీంతో కాటారం, మేడారం ప్రధాన రహదారిపై సుమారు 7 గంటల పాటు రాకపోకలు నిలిచిపోయాయి. భారీగా ట్రాఫిక్ జామ్ ఏర్పడింది.